ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါနေဦးသတင်းများကဏ္ဍမှကျေဇူးလိုက်ပါတယ်မိတ်ဆွေတို့အနေနဲ့နေဦးသတင်းများကိုစင်စက်မှပြဲကြည့်ချူနိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလှုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့ပြည်သူကမတင်မြောက်ပဲဇွတ်ဆိုရနေတာတွေရပ်ပေးကြပါတော့တဲ့တဲ့ကြီးပြောချလိုက်ပါပြီယူအမခင်မိုးမင်္ဂလာပါရှင်အခုကြောင်ရံနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်အားလုံးပဲမင်္ဂလာပါမိုင်းနည်းနည်းမိုတီဗေးရှင်းလေးတစ်ခုပေးခြင်းလို့ပါလို့နော်အဲ့လိုတိုင်းပြည်မှာအခုလိုအပ်နေတဲ့အရာက reform NUG or another party okay ဒီတိုင်းပြည်ကို reform လုပ်ချင်လို့ကိုယ့်ရဲ့တဲတဲကခြားစားကြီးတက်နေတဲ့တချို့သောเนาะအချို့သော NUG member တွေကိုထုတ်ပြီးတော့ reform လုပ်ချင်လို့မလုပ်ချင်ရင်မလုံနိုင်ရင်အဲ့ဒီအမှုတွဲထဲမှာပါပြီးတော့เนาะအဲ့ဒီအမှုတွဲထဲမှာပါပြီးတော့ကဘာကြီးကတိုင်းပြည်တိုင်းသူပြည်သားတွေကိုခြားစားပြီးတော့ခြားနေပြီးတော့ခွာစားွားတဲ့အဖွဲ့ဆိုပြီးတော့ black links ထွက်လာတဲ့အထိထိုင်ဆောင်နေမယ်ဆိုရင်တိုင်းပြည်ကိုရောအဲ့ဒီအဖွဲ့ကိုရောဘယ်သူမှကူညီတော့မှာမဟုတ်အဲ့တော့ reform လုပ်ခြင်းလို့မလုပ်ခြင်းရင်နောက်ပါတီတစ်ခုကိုစတင်ပြီးတော့เนาะဒီခရနီတို့ဘာတို့မှရှိတဲ့เนาะသကိုင်းဖိုရမ်တင်းလာကြီးခရင်ညီကိုတွေအကုန်လုံးစုစည်းပြီးတော့เนาะဟိုဥစ္စာတစ်ခုလုပ်ဖို့เนาะအစိုးရအသစ်တစ်ခုဖွဲ့တီးဖို့ကျွန်မတို့မော်တီဗေးရှင်းပေးကြပါတယ်လို့เนาะအဲတချို့သောသူတွေကဘာလို့ကျင်တာလဲဆိုတော့သူတို့ကဘာလဲ NUG မရှိရင်ဘာလို့တော့မှလဲလို့ပြောတယ်သိရမလား NUG မရှိရင်လဲကျမတို့အမေဖေဖော်ဝါရီလ၌เนาะဖေဖော်ဝါရီလ3ရက်နေ့2021မှာအမေတော်အောင်ဆန်းစုကြည်ပါသွားတဲ့အချိန်မှာကျမတို့ပြည်သူတွေမှာဟောဘသူကြံခဲ့လို့ဘသူကကျမတို့ကိုအုပ်ချုပ်မလဲလို့ကျမမေးလိုက်တဲ့အခါမှာသမားတငယ်ချင်းတချို့က shock ဖြစ်ပြီးတော့ဘာမှမဖြေနိုင်ဘူးเนาะဘာမှမဖြေနိုင်ဘူးဘာမှ ready မလုပ်ထားဘူးအဲ့တော့ဘာအမြဲတမ်းတယောက်ယောက်ကိုမိခိုနေရတဲ့အကျင့်ပေါ့เนาะမိဘကနေစတယ်ဟိုနောက်ဟိုအဲလူတွေကဘာလဲဆိုတော့သားသမီးကိုရှင်သန်ခွင့်မပေးဘူးလမ်းလျှောက်ရင်တောင်မှအဲ့ကလေးချော်လဲရင်လဲပါစေလဲပြီးရင်ပြန်ထူခိုင်းပြန်ထခိုင်းအဲ့ဒီလိုမျိုးအကျင့်စနိုးအကျင့်မျိုးမတင်မေးပဲနဲ့လူကြီးမိဘကလမ်းလျှောက်တဲ့တလျှောက်လုံးမှာလက်ကြီးကာပြီးတော့ဆွဲပြီးတော့ခေါ်သွားတာမျိုးအဲ့ဒါမျိုးတွေလုပ်တဲ့ကျမတို့ရဲ့မြမကာချာပေါ့နော်အာသမီကိုချစ်တာတော့ချစ်ပေမဲ့အာသမီကိုတကယ်ရှင်သန်စေခြင်းရယ်လမ်းလျှောက်ခိုင်းတဲ့ခါကျရင်သူ့ကိုဒီတိုင်းလေးလွတ်ပေးလိုက်ရတယ်သူလဲဘူးတဲ့ခါကျရင်သူ့ဘာသူမလဲအောင်သူ့ကိုယ်သူပြန်ပြီးတော့တိမ့်မတ်နိုင်အောင်ကျမဒီလိုပဲကျမကအလေအလတ်အလတ်ဖြစ်တဲ့ခါကျတော့ကိုဘွားကိုကိုဘကိုပဲတိမ့်မှရတာဒီလိုပဲလွတ်လိုက်တာပဲအမိဖတွေကကဲနိုင်ငံသားသွားတော့တတ်တိခဲမာကြီးဆိုပြီးဒီတိုင်းပဲလွတ်လိုက်တာပဲအဲ့တော့ကျွန်မအကြိမ်ကြိမ်ပြုံးကြတယ်ပြုံးကြတဲ့အချိန်မှာကျွန်မပြန်ပြီးတော့ယုံထကုန်းထတယ်ဘယ်သူမှလည်းမရှိဘူးကျွန်မအကိုကြီးတယောက်ပဲရှိတယ်တခါတလေကျွန်မအကိုကြီးအိမ်အောင်ကြောက်သွားတဲ့ခါမှာကျွန်မတယောက်တည်းပဲရင်ဆိုင်ရတာခလေးတယောက်နဲ့အဲ့တော့ဟိုကူလို့အသက်ပေးအန်နေရဆိုတော့ရှိနိုင်တာပဲဒီမှာလဲအယူတွေလဲရှိတာပဲဒီမှာလဲတနက်တွေတပြောင်းပြောင်းတတိုင်းတိုင်းနဲ့လုံနေတာပဲဒီမှာလဲ911ဆိုတော့ဟိုအချိန်ကာလမျိုးကြီးရင်ဆိုင်ခဲ့ရတာပဲအဲ့လိုအချိန်မှာကျမတယောက်တည်းပဲရင်ဆိုင်လာတာအဲ့တော့ဟိုတိုင်းသူပြည်သားတွေကိုမအီးနေနဲ့ motivation ပေးခြင်းတာကတယောက်ယောက်ကိုမျှော်လင့်မိခိုးနေမဲ့အစားကိုပါကိုကိုထူကိုထယုံထပြီးတော့စူးစားဖို့เนาะအစိုးရတရမရှိဘူးဆိုတာအခုကိုအစိုးရလို့ရပြီလားအခုလက်ရှိကိုအားကိုးနေရတဲ့အဖွဲ့အစည်းကကိုကိုကိုအစိုးရလို့ရပြီလားသူတို့ဘာသူတို့တော့အစိုးမရဘူးသူတို့
ตัวว่าตัวเราเอามาโหยงกันนะสักคนนะคะเนี่ยฟังทุกอย่างมีเปลี่ยวไหมตัวว่าตัวเราเอายงกันนะสักคนนะคะเนี่ยตัวว่าตัวเราเอาโซ่ไม่ยากจ้าวไอ้เราไอ้เดี๋ยวมาลูกเก่าเนี่ยลูกเอชีลาโซ่ชีลาบ่ได้มีโอชิดเด้โอตัวไลน์ไนน์ไนน์จีเน่เนาะอาทูมูเรนไอชีเด้ลูกเก่าเนี่ยชีเด้ไอ้ลูกเรือโอพอทูบีโอรีฟอนโลชินโลมาโลชินมาโลยี่โลว่ารอไอ้บลัดลิสอาทูโชจีเน่อาทู เนาะเออแต่ยายยงเส้นเส้นหัวไล่พี่ก็พี่ตั้งนาแต่ขามละเออลมอยู่ไปโอ้เส้นร่ารอมาเฉยเนี่ยยาวเลยเออโจ้จีน่ะพี่ดูรู้ดูโอเคไหมส่วนที่ที่ยาวๆแกไม่ส่วนไม่เอเซฟิงแอคเคาท์ไม่เนสไม่เนสไม่เนสพี่อะไรพี่แต่กูส่วนกูอากูรู้ลาดาวน์เนี่ยส่วนโน้ลูกเปล่าเลยอะมาอีเมดันอาซีเดียตีละมาพอพี่รู้เลยส่วนกูตีได้รู้บ่เนาะ อ่ะติดกูรอไม้เยอะชาจามีอะไรมาเปิดดับกูอ่ะเราเอาเนี่ยโอ้แต่กูรู้จริงนะตัวคู่แบบไม้ตาสวยไม้เด็ดตาลูตาเรียยาลาลูยังห้างขันเจนเนี่ยแต่น้าเสียติดเขานะเว้ยอ่ะตาเยอะห้างขันหมดแต่ข้ามาตัวเป็นสันลามตาหมดกูว่ากูว่ากูเป็นเนี่ยตัวไอ้ลูตาจะรอลาบีเยอะห้างขันหมดลาดาวน์เนาะไอ้ตัวตาตัวกูงาปูบีอ่ะที่ไปมาแต่ขาดเลยเลยไม้เล่นน้าเจนนะบ่เอางาที่ไปมา งาไปยัดยัดลูกชายหาเลยตัวลูกมั้ยงาตายังแข็งโมสูบอยู่ไอ้ลูกมั้ยโอ้มองหน้ามาเลยที่ลูกคนนั้นเช่นนั้นจะมารู้ที่ตัวไหนมองหน้ามาเลยที่ลูกที่ลูกตัวนี้อ่ะไอ้ลูกมั้ยเช่นมาจะมารู้ว่าเดี๋ยวกูเดี๋ยวตัวนี้เนี่ยใช้สักเลยถ้าจะมาตัวลูกเจนี่เนี่ยตัวจะมารู้ลูรู้เร็วน้ำอะไรได้หาเช่าเปล่าเนี่ยยาซีโอซีสุดอะไรละเชิงเลยเลยถ้าจะมาเล่นทั้งบุโอ้ทั้งบุเราหมดจะมาที่คลีเร็วมุกผู้เป็นเรื่องลูเนี่ย ที่คลีเนี่ยคันนั่นเองอะไรมีตัวเจนนะซีโอซีตัวใหญ่ยินตรงเนี่ยก็ย่าเลยก็เจนนั่นแล้วก็อะไรมีโอซีโอซีเช็คเลยเนี่ยตัวเจนอะคุณลองมีเยี่ยมมาบีมาแทบีอพี่เด้คุณก็การะตมิโอโอ้บ้าก็แต่งทว่าตมิโอสุดรู้ดีที่เต้เลยที่เนี่ยอะไรบ่เนาะมองมองสวยเปล่าตัวรู้มั้ย ที่ยิ่งมาเป็นขยันสุดที่ที่เลยเปล่าสุดที่ที่เลยอะไรรู้เปล่าที่ที่เลยเยี่ยมอย่างที่ที่เลยเราหมาตัวสอบวิ่งต่อปัญหาไม่รู้เป็นไงจะมารู้เชื่อชาวมาทั่วลามะเฟดเรสดิโมคราซีอยู่เปล่าสักตัวมั้ยเฟดเรสสุราก็สเต็กดีปาลาบีนูมิโอจารีปาลาบีจะมารู้มิโอเวจะมารู้ตามเอเรโรยังไงโรยังไงมารู้กัจเชนเอโรกัยเนเอโรอะไรมิโอเรโอดิสโทรมันได้เดนเนปโลเชื่อชาวตัวมั้ย เนาะจังหวะโซโลราก็ที่พ่อจะมารู้ว่าแควเพียบีอ่ะเฮ้ตัวอีแอนลูกเดียดามเขาบูไปทัวร์ลูกโซรามาบูอ๋อนิวยอร์กอ่ะไอเคมอสเรามีไหมตัวโซเร่โอ้ตัวยาบีบีซ่าก็ตัวโซเร่ลูกโอ้อัตตาในทัวร์ลามาเลยจังหวะคอมเมนต์ในไลฟ์พัดเอาเนาะเออคอมเมนต์มาคอมเมนต์มาเลยอาจจะเราเชียร์คอมเมนต์มาจังหวะอากูนี่เด้อคอมเมนต์งานฟูฮันรัวเราเชียร์ขาจารอ แต่ข้าเดี๋ยวจะให้จะมาเนี่ยมีอ่ะมาลูกชิ้นเราเอาใส่จมีอ่ะพี่รู้เลยสุดหรอไอ้อุตส่าห์มุ่งมาในรายเอ้อากูมุ่งมาในรายจะมารู้ที่ดูเรื่องในเนี่ยกูอากูกูอารมณ์เนาะจะมารู้ยังกังวลเนี่ยที่ politics กูจวนจวนเจนเจนลูกไหนเนี่ยลูกเด็กอ่ะอเมริกาสั้นสุดจีโรชีเดียที่เรื่องเนี่ยมาเนี่ยพี่มามาชี้เลยกังวลสุดละอะไรไอ้ตัวทำยังได้ลูกเด็กแท้ท่าละอ๋อ กูลุงเองกางดองเลยเดี๋ยวชิมีมาชาพูดว่าญี่ปุ่นดีเดียไม่ใช่สิเดี๋ยวแต่ไม่รู้ชิบีโร่โอ้เซเว่นอาทานี่แหละญี่ปุ่นดีเป็นยังไงเดี๋ยวไม่ใช่สิเดี๋ยวอันนี้ที่ไม่ใช่มาสูบีโร่ไอ้ลูกตัวนี้เดี๋ยวพี่เอาไอ้ลูกมีโอ้เงาเว้ยอากูว่าไม่สูบีโร่ตัวนี้เดี๋ยวพี่เอาพันดีบีโร่ดูเดียวบลูลูไล่ด่าเลยสูบีโร่ดูเดียวอากูมาลูไล่ด่างั้นรู้เว้ยอากูลอบีเดียนอ่ะลอกเอาเนาะ อ่ะที่รู้เรียบเลยโหไปรู้ก่อนเลยจะมารู้คู่โอ้ตะคู่คู่โอ้จะมารู้ก็ยังเนี่ยส่วนนักสายเลยใช่อ๋อนักมาสายเองเนาะโอ้นักมาสายเองบาลเลยนักกายไม่รู้รู้บาลรู้รู้อ่ะว่านักกายเนี่ยพี่เลยนักว่าโอ้นักกูอามกูว่าเป็นนักกูลากายเนี่ยพี่เลยอ๋อที่เลี้ยงกูยังทว่าดามาทว่าดาเรานั่งมาป่าท่าที่เลี้ยงเรียมา ที่เป็นเนี่ยซาเป็นเนี่ยใส่ผิวโลกกลางลูกส่วนนั่นเด็กผู้ชายเลยเราจะมารู้ภายาเลยนะไอ้ที่เป็นซาเป็นเราหน้ามาทั่วมาบอกกูลงมากูซาอะไรอะไรจ้ารออ่ะดับเบิ้ลแม่โหไปรู้ก่อนเลย
โอ้นั่งด้วยยินตรงสัตว์ตาเลยอะบอกที่มันละเอามาสัตว์ตาเราจะคู่พี่ไหมไอ้นั่งก็กลายเป็นลูลูไอ้ที่นั่งก็มากระโดดลูไปที่นั่งก็โอ้ลาบีโรโอ้ใส่โซบีโรลาลูตัวลูลูบอกไอ้เราโมโก้เว็บมุมมาเสียเนี่ยโอ้ท้าบ้าซาสุรากะโก้โก้อาโก้โก้พยายามเต็มไม่แก่ละแม้ที่เดชินลูเดชุราเลยโก้อาโก้โก้เว็บลูกใครไหนละไอ้เราลูเดียบาเลยตัวโก้เว็บมุมมาบีโรโก้โก้โก้แทนตุ้มยาวตัวบีโรอาโก้เนี่ย ตุ้มยาอาโก้ลูไม่อาบูอเมพีเนียทัวร์เลยกูอาโก้กูไปยองมีอ่ะทัวร์ละอ่ะกูกูแค่สี่สิบเซนเนอร์จะมาเลยมาตีกูบ่เนาะทำไมจะมารู้อากงเนาะอเมพีเนียทัวร์ได้ใช่ไหมจะมารู้ว่ายองกันจริงส่วนเนี่ยทัวร์ละอ่ะไอ้เชียร์เราโก้เราอุ้งแง่ส่วนมาตีลูเนาะทำไมแม่อเมพีบาร์เนี่ยเทรนเนียบาร์เลยส่วนตัวอาโก้ใครเนี่ยอาตัวที่มาพี่มาพี่มีบาร์เลยบ่เอ๋อลูมีอาโก้ใช่เนี่ยมวยลาจีบินลาเนี่ยจะมารู้ลูมีว่าที่เราอยากกูอเ
ตัวเนี่ยอากูเจนเนี่ยใส่มีโคเจนเนี่ยใส่ไอ้ตุ้มยาวที่แพนดิ้งเล่าได้ใส่กันจะมาดูไทม์มีมาอายุสั้นเองไอ้ลูกมีสันนิษฐานเลยลูกจีเรียเลยลูกแก่ที่ตัวเลยเนี่ยกาชาตัวเลยแบบลูกยาวไอ้เราเอ็นยูจีไม่พิมพ์เอ็นยูจีไม่ใช่ยังดูอากูออกมาเลยก็กูอากูก็กูอากูกูว่าปีดูนั่นยังไงก็มาว่าปีดูเอาไปสวยอะเจ้าว่าละ อ่ะสวยเราไปดูว่าเจ้าสามลูกที่อเมริกามาสวยที่สวยอ่ะอีอ่ะภาษาเนี่ยแหละอันยาอีเว้ยตุ่นเล็ดเท่มาเว้ยบ้านอะไรนี่สิเด้ตุ่นเล็ดเท่มาเว้ยอาณาสิเด้ตุ่นเล็ดเท่มาเว้ยก็ว่าจีดงสิตาจีสิโดเลยอันนี้ที่อเมริกันดีตุ่ยไปดูเพื่อจะมารู้เว้ยเจ้าว่าจะมารู้เว้ยรีสเปคไปอ่ะจะมารู้โลจินดาวน์ทามูรีเว้ยตุ่นว่าไล่ย้อนอ่ะอ๋อ เนี่ยมาไปดูลู่ลู่อินเนี่ยน่าเลี้ยงพี่วัยก็มาเยอะๆก็จะมารู้พับพี่ลู่จะมารู้กูลาบีอ่ะสปอร์ตี้มาเป็นอะไรสูบีอ่ะกูกูใส่อ่างเงี้ยมูเลยใส่ได้จ้ามูเลยสีเดียมาละอะไรก็จะมารู้ว่าที่เมื่อซีซั่นมูตัวเมลูอ่ะมาเนี่ยลูกเชนเนาะอะไรตัวสายมาจากเรือตัวลูมิโอเลยจะมารู้เลยบ่เนาะมารู้อเมริกันเนี่ยคนสั่งทายาเลยอ๋อ ตั้งมาอาจีว่างเวรีโก้จะมารู้เถอะตั้งอาจีอาเก่าเนี่ยจะมารู้มีมาปีดูปีดาโอ้ที่เดิมมาชิดนะสิเป็นเจ้าเนี่ยลู่เรื่องจีโก้ที่ที่ยาวๆที่ที่มีมีเลยยาวโพสุรากะไอ้จ้าเรียลู่อะยงจีเจ้าสิยังลบยาเลยก็ตุ้มยาชงจีลาวลบลบยาเลยอ๋อลบมาลบได้ลู่เรื่องว่าจะมารู้มันมีคนไหนอ๋อคุกเข่ามาจีสิงห์มาเนี่ยมีอะไรแบบพับพี่ลู่เลย มีคนรู้มีเอาตัวคู่อับยูสเอาเด้อเนี่ยยามมูเนี่ยเด้อเอาตัวคู่กาวดีพี่เนี่ยเด้อคู่บางคนลงสายเนี่ยเอามาที่เอาจานเนี่ยเด้อเด้อโอ้พี่เราเส้นเปียวไม่สูบพี่จะมาเราดีตัวอะไรเอามาเส้นกับมามเนี่ยยันตะจวบจะมาตีเด้อกามาเลยเนี่ยมาเลยตั้งยังเจนเนี่ยมีอะไรอ่ะเส้นกับมามจีบตัวอย่างกะเลยเด้อเลี้ยมชีบเนี่ยจะมารู้ดีจะมารู้ ไม่มาเลยอ่ะยินสายมีรอบเพี้ยนเช่นไหนเนี่ยลูมูเยสีบอยคู่อะไรตัวที่สิ่งของที่มาเอโลยะดูกาเบมูจังสีบอยเนี่ยดูกาอยากว่าลูที่ได้เลยปมมาได้เลยไม่สวยอะไรตัวเลยไม่สวยที่สิ่งของมามเนี่ยที่กะเลี้ยงเดียวกูที่กะเลี้ยงเนี่ยเอาตรงเดียวกูเอเอซีซีชาพูช่วยมวยไหนเนี่ยเนาะอ๋อจะมารู้ลูมีอะไรกูกูอากูวะ เนาะเอ็นยูจีไม่ใช่บาปีวามนะจ๊ะจะมารู้ลูอันนี้ละเอ็นยูจีรีฟอร์มอ่ะเอ็นยูจีมาจะช่วยลงว่าเล่นมาซาเรลูจีเรื่อยไปเลยจะมาจ้าจ้าในบาปีจะเพี้ยนนะลูกเขาจะช่วยจ้ามาดีเลยรีฟอร์มลูกปะตัวเองอัดท้องโชว์เดียวมาถ้าบีรอโอ้เดลี่สวยตัวลูเดียวได้ตัวลูโอ้เลี้ยเพี้ยบีรอป่าวตัวลูโอ้ชาวกันยังไม่ชาวกันรอตินแลนด์บีรอเพื่อนชาวกันเลี้ยเพี้ยได้ลูไล่มาลาตัวลูมิว ไอ้ลมโยฟอร์มูลาเนี่ยเราตัวลมยาวตั้งปีอ่ะมีดอมคลีเลยจังไปใช่ไอ้ยันจานนี่สกายได้มาส่วนจังได้คลีเลยอ่ะจังว่าได้อะไรมาได้อะไรเลี้ยงเดือนแต่จ้างทั่วปีเลยสุดหรอที่สิ่งกังสีอ่ะไอ้คลีเลยก็ยูไซมาโมบุตั้งปีอ่ะคุยเจ้าเงาวะอากงลุงเบามากยูไซมาโมบุก็ลมโยกูเชื่อกูตั้งปีกูเปลี่ยนแก่ติงจินใจสีเดียอะไรเลยจังว่ารู้กูตัวลมดีเลยรู้ด้วยปะเนาะ โอ้ยยังเจ้าพี่อ๋อฮะงานเราตีรอมาเว้ยงานเราทุ่รอมาเว้ยเอ้าส่วนเนาะจริงเดี๋ยวดีเตะดีเลยดีสั่นแล้วเนี่ยตัวนี่มาเว้ยเนาะอาจจะมา modification page นะก็เอ็นยูจีไม่ใช่บาปีตัวมาเลยส่วนเอ็นยูจีไม่ใช่จะมาดูแต่งดีเจมา
我说温水都弄没有，路边的米还是的，到那地上山路都路边的米还是的，到那啥啥路都路拍清，哪里山下我刚啥的，都路起来看，叫了，怎么路的，到那也地来比较，苦路没有，地哦没辛苦的，都没什么苦，对不啦？怎么有嘛？怎么哦哎哦，俺有多个人，我多过来，俺们好不是啊，地路多过来。 俺人我舅妈好下些的，哎，那个我多阿表舅妈蛮说了，对了，舅妈多表来，舅妈那个也利用没没伢的吧，老了，哎老，我当家的路的家嘛，舅妈说啊，啥的多怕你家么，舅妈就舅妈根本也，舅妈那个是嘛，阿伯姐那是个姐姐，那嘛，舅妈等下一下话的，哎他妈不都得拉屎拉来说表，哎谁来路的狗呢，舅妈不拉不来的，阿表说阿勇那路。 ตัวเลยจะมาเอาเมียอากูโดจะมาเลยตัวเมียอากูโดส์จะมารู้ว่าเนี่ยดูว่าเนี่ยทายองเนี่ยเมียเนี่ยไอ้ตัววันนี้เจเนี่ยขันร้านเนี่ยไอ้อายุน่าเด็กอากูโดเลยน้องมันนั่นเนี่ยสิทธิ์เดียวเอาในน้องแม่ส่วนตั้งปีอะเอาโมนี่เนี่ยบีน้องคุณยูได้แต่ในเดียวตัวเอาบีอันบีอันนี่เนี่ยบีพารู้เลยสุดหรอตัวมาปัสสันเนี่ยตัวมาปัสสันเนี่ยสิ่งที่ป้าบาลีเวชีเนี่ยสิทธิ์ตาเลยทำให้เจ้าหน้า ตัวเดียวรู้เลยปุ๊บมาทำมาได้ยังอ๋อตัวว่าตัวว่าเปลี่ยนนี่เปลี่ยนเปลี่ยนงานนี่ไอ้เราตัวว่าบาปสิเลยสุดตัวว่าปัสสันสิเลยปัสสันสิเลยข้าเจ้าจะมาเราตัวข้อยไปเลยไอ้ตัวข้อยที่องศาโอ้มาสอยเดียมีเนี่ยข้าเจ้าเราด่าเราปงมาหมดเราด่าเราปงมาหมดเราสุดถ้าเปลี่ยนทว่าเปลี่ยนเนี่ยจะมาเอส ปีกายเนี่ยเนี่ยเล่าด่าพี่ละเออเล่าด่าพี่ละเลยข้าเจ้าเราจะมาเอาหน้าพัดอ๋อมีบาสิมีอยู่เนี่ย ว่าไม่รอโอ้มีตาโบจ้าอ้าวมีตาโบจ้ามีตาเด็กขันอยู่พี่รอปีดูมีตาขันอยู่พี่รอจะมามองในลู่เรียวก็อยู่มาใส่ไปไหมจะมาลู่มีอะไรในร้านมีเหล่าในร้านลู่เลยขนาดตะเช้าเช้าเนี่ยเตะมาเตะได้ไหมเตะว่าเลยกะเลยลุงอะไรไอ้ตัวจะมาที่สปีกเอาสั่นเล่าเนี่ยออกมาไปอ้าวอันนี้จีเดียมาลู่เก่าเนี่ยชิบาร์ดีเลยอะไรตัวก็รีฟอนลบพอปีดูลู่ลู่อันนี้พี่รอต้องอาเปียไหม นั่นคือว่าบาลเลสุดหรอที่รีฟอนลบีไว้เลยตัวเย่เราต้องมีเอาเขาบาลเลมามาเลยเขาบาลเลมามาเลยตัวเบี้ยมีเอามาเป็นมีเจนเนาะจะมาคุณจะได้กระดาษโอ้ใช่ทารุจะมาเอาลาบาลเลเบี้ยเบี้ยมาเยอะตัวบาลเลเบี้ยเบี้ยจะมาลงในน่าใช่ปูมาลงไปไหนอีดูรู้รู้เลยจะมาเสียโอ้โหบาลเลแต่ป่าดีมาโหบาลเลลงมาที่ไอ้ลงมาเลยไม่เอามาทานเนาะจะมาหาคลีเดียวอเมริกาเด็ดด้วย จะมาเอฟเฟสปอร์ดีอ่ะมีอะไรจะมาดาวโอ้ตู้ตู้ชิลาบอตู้ยันไหนเนี่ยเชิงจารุมาจะมาไอ้ลูกตอนนี้ชิดดาวรูปารูสับอยู่แล้วนะแม่คุณเล่าเปลี่ยวไปแล้วจะมาตัวรอยอยู่โอ้ตัวรอยเล่าไหนเนี่ยพี่ลูกโอ้สาบอเนาะแต่ก็มาเล่าไปไหนดีบ่ทำไมจะมาลู่ดาวรอตัวรอยลู่บ่าเออบาลเลสุดหรอจะมาโซโลจินาก้าอันยูจีไม่ใช่บาปีตัวไม่ใช่อันยูจีก้าลู่โซเร่ไม่ใช่จินาลู่ยงมาเร่ไม่ใช่เจจินา อันยูจีมาเก้าเนี่ยลู่เรศีเนี่ยเจจินเนี่ยอันยูจีมาเมื่อสักการณ์น้าท้องเนี่ยตาตมีเดชีเนี่ยเจจินเนี่ยอันยูจีอาลู่เรอากงลูกเปลี่ยนจ้าบาสิรอสุรเคมัวทูช้าเนี่ยเนาะอาสปีกาสเอาไปมาเข้าจังเนาะบาลเลสจะมาโอ้ยกว่าเดิมอ่ะตุ้มยังเอ็งใช่ไหมมาดีโน่ใช่ไหมมาดีเนาะลอสปีกาอีตะคุณเนี่ยลู่จ้าบาแตงจ้าบาพยายามยิบยิบเนี่ยตัวพยายามเลย โอ้ยยังกว่าดูยังกว่าตาไอเด็กไอเอ็มไอเอไล่การโซมตีส่วนเนี่ยล้อเนี่ยอะไรลูกกันมันได้กูไปจะมาตีเปย์บีรออะไรลูกกันมันได้ยังเฉยเนี่ยขาเนี่ยอ๋อบ้าเฉยเนี่ยขาเนี่ยลูกขามาลูกตีเปย์ยงเลยตะคู่บ้าไปเนาะจะมาอุปมาเปย์ได้ยังยันต่อไปแล้วดีล้อสปีกาเรียวอ่ะแต่งตัวใครมาโอ้ลู่ลู่ใส่ตัวขาเปย์บีรอ เนาะโอ้อารมณ์มีโรบีโรโอ้สารโลดามีโรมาโลเสียจริงที่อะไรมาละอารมณ์มีสุดหรออารมณ์มีสุดหรอจะมาลูกจะมาลูกที่ดูลูรู้ว่าบาลูว่ามันเลยสุดหรอกูอากูกูบ้าจะมาเนี่ยนั่นเปียวบาดเลยลูได้มางาหลังสุดแต่ไหนมาเลยกูไล่แต่เนี่ยมองหน้ามาเลยสุดยิ่งฟงเปย์เปย์เนี่ยอะไรพี่เด็ดด้วยฟงเปย์งาหลังน้องก็รู้แต่ไหนเนี่ยจะมาเนี่ยนั่นเปียวในใจได้ไหมจะมาสิโอมาลูบ้านเนี่ย
ตอนนี้เรียนเรียนได้ก็รู้ว่าจมารู้งานเราเนี่ยงานเราเนี่ยสู้จมาตัดเตี้ยสูงเองจมารู้สิ่งนั้นเนี่ยหัวนั้นเนี่ยที่นั้นเนี่ยสู้สีพี่รอตัวเองเนี่ยพี่สิ่งเลยตัวยาอ่างเว่ยบาร์เลยสาตาวุ้มสาโลอ๋อดัวเนี่ยพี่แค่สาบาร์เฮหัวลูกบาร์เฮที่ฮัลลูกบาร์เฮสตารู้ว่าลุงเอริบาร์เลยสาบีเว็บบี้มาเบ้ว่าวันนี้เรียนสาโรมันมีเนี่ยปีอ่ะงูสู้จะเอาไม่รอเอ้า จมารู้ไปเรื่องงานเราเลยเดี๋ยวพี่จะต้องเลยเดี๋ยวพี่จมารู้เอ็นนั่นสิเลยกรุ๊ปสุดตัวจีลาบาร์บี้ไอ้จมารู้เลยปูเรื่องภาษางานเราหนูบารู้สู้จีบีดอเนาะตัวเด็กเลวยามเลวเคลียร์ดีโอโจ้ตาสังยานีบาร์เดอะไรโอ้เลเล่นนั่นเลยขันยูบีดอโอ้ดีกันเลยเดียร์งานเราเลยตัดเชื่อมตัวงานเรามีจีมาเสียอาณาเชื่อมชีวตัวตัวเด็กเป็ดตัวบัวเด็กเป็ดบีดอเลวท้าบาร์ลาสูเร appreciation เลยเจ้าตัดเชนเจ้าตีตัดเชนมึงก็ลาเลยสิเองอันนี้ดีสิรามสิรากะเยี่ยมจีบ่าวเยี่ยมมาอย่างอุ้งดงคงวันท่านนี่เลยส่วนกบายยาเชกิมพี่บาร์เลยเนาะกบายยาจมารู้พี่ทาร์มเขาบุจมารู้ลูกทาร์กูจะเลี้ยรีอะโอ้แต่ดีฟอร์ดีแต่ดีสุดอ่ะเนาะแต่ดีฟอร์ดีแต่ดีเปอร์เซนต์เนี่ยสุดอ่ะแต่ดีเดลี่ยาวก็ไอ้แต่ดีเปอร์เซนต์อ่ะตัวข้างอัตราเลย อันนี้ทับเส้นเลยปากกาพาริสยาวไปเลยแต่แกแต่ยังเนี่ยสิ่งไม่ยาวอ่ะคุณอาโปโซว่าอะไรกันไอ้โลเชนสวยจริงเจ้าพาพี่ตัวอะไรสุดหรอดูข้าเดี๋ยวปูตัวมีอะไรมีเราเนี่ยเองนี่ปูมีอะไรเสบียงเนี่ยตัวพี่อ่ะปูมีอะไรเขาจะรออ่ะลูกเชนเนี่ยเป็ดยี่ลูกเป็ดลูกอ่ะมันตีเอาไม่เอาไหนอ่ะโจดีเป็นเสียงพี่อ่ะงาดีนี่ไม่ใหญ่ดีนี่เนี่ยยาวไหมสมใส่ยาวมาเนี่ย พี่ว่าให้ทะเลออกมาเนาะอะไรก็โอ้ยเอาเช่นจีเรลูเดโซตีมันเที่ยวบิดูตั้งมาแล้วไหนมามามูมอสิโดนแล้วเถอะก็นี่นอนเลยมาเที่ยวลุงโยตรงแต่สั่งงับไปเตะบูเลยอะไรเราจะมาเอาเช่นจีโรเอาเช่นเนี่ยนี่จีอะไรเที่ยวเดไอ้ลุงโยพี่เรียกมาจะมารู้ประมาณพี่โอ้เที่ยวบิดูการลูเดทว่าบิดูแล้วไหนเงี้ยเอาทว่าบิดูแล้วเที่ยวเดียร์เนี่ยยังลงมาไม่ได้มาอู้จะมารู้รู้ไหมไมเกรนลงแล้วเนี่ยตัวเนาะ เออเดี๋ยวเดี๋ยวอาจจะมาเดี๋ยวมาเนี่ยตัวอะไรลมโยบะมอสีตัวอันนายาชีเอ็ดวะตรงข้างกางเกงเปล่าตัวช่วยส่วนเองโอ้กูตาบ่เนาะผมลูลูตาบ่เตียนซ่าเลยอันนี้ตาบ่เอลงอาจีโร่ยังมาลมโยบะอะไรเส้นออกมาอย่างเดียวโอ้ตัวเนี้ยจีโร่สัตว์ตัวละกูน้องมันจะมาตายเป็นเจ้าตัวอะไรชีโร่มาชีโร่ตัวอะไรโอ้ก็ยังเนี่ยนี่ดาโร่ก็เช่นเนี่ยนี่ดาโร่ตัวตัว ตัวมันเข้าเยอะหรือเจ๋งนี่ล่ะน้องโมจ้าส่วนตัวเราไปตัวมีโอส่วนเลยโอ้ติดติดทั้งโลกยังลงอ่ะโอ้ทว่าทว่าจะอะไรแต่แต่ยาวแต่จะทำเราโคตรไหมน้าดูสวยดิทับบอลอะไรไหมอ่ะคู่โอ้อเป็นเลยเดียวคู่มันมีโอมีโอเลยเดียวโอ้จะทำเราแต่แต่ยาวสีเดียวเนาะตัวเราสมารู้เราส่งส่งที่เยอะมาไปไปบ้านเราส่วนอาณาจักร ตู้เรียนอยู่ละส่วนตู้เรียนอยู่ละตู้ทำอะไรตู้เล่าทลายตู้แบบเจ้ากูเหรอมาคู่ที่อาณาอยู่อาณาอยู่องไลจีอ่ะตู้รู้เลยองไลจีพี่ตู้จะมาดูอะไรองไลจีไปอ๋อกูเอากูบ้ากูยงจีมึงก็มันนี่ทำไม่เลยกูยงจีมึงสิบะอ๋ออันนี้ที่ไม่ใช่บาปที่ว่าไม่ก็ไม่ป้าว่ารู้อ่ะไม่ใช่เราเลย อุ้มมาเอเดียมาอเมริกาเราคุกคุกเพื่อตัวอะไรส่วนนี้มีบ้าแอซิเดนต์ลิตเตอร์ว่าไอ้ตาตัวมีอเมริกาไม่ใช่เราส่วนใหญ่ดีเว้ยเนี่ยสัตว์ตัวเราไม่ยาวเลยเราเสียชีวิตเราก็เราอะมาเว้ยอารมณ์อย่างนู้นมีงาบ้าเราอพยพมาอเมริกาต้องโจมตีเราสร้างเลยมาเว้ยมาส่วนจะมาตายเลยเดียวเนี่ยโอ้จะมาชิโน่ยูชินจิวมาวันนี้เราก็ตั้งนัดเดย์บาร์เร่ชีดาเบลีทายุจาวิโอ้งาเดียวเท่ อ๋อมันพี่เราเราเลี้ยงอยู่มาสูบีเราเราเลี้ยงอยู่ไรเองไอ้กะเลนเนี่ยไอ้ไอ้ปะทวยเนี่ยบาสบาสบาสแลนซ์เนี่ยไอ้ลูกอาโกยอาโกยเนี่ยเลี้ยงในรามยาตัวอยู่ไอ้กะเลนกะเลนเนี่ยไอ้กะเลนเนี่ยไอ้เราปะทวยเนี่ยไปรู้สัตว์ตัวมันไอ้เราปะทวยอมยอมมันเองเนี่ยกูอาโกโกบีเราโกเมียวกูว่ากูเปลี่ยนทุ่งนายองโจซ่ามาลุยลูดูกางซ่าเนี่ยเป็นยังกางซ่าสัว อันนี้เราก็สังจีนี่แหละก็สังส่วนตัวของสังสุจีไปเนาะตัวของสังสุจีไปเออตัวของสังสุจีเนี่ยตู้ไอ้พี่โอเซ่เป็นอาชีพเลยตัวช่วยอาเมียบุบเนาะตัวช่วยเราสาวตัวไม่เจ้าบ้านยังกุยกว่าบลาบลาบลาบุ้งเชื่อเรียบร้อยเลย
อุมาส่วนดาวส่วนแกนซาพี่เนี่ยแกนซาโยกาจะมาหาบลูไซน์เนี่ยไซท่าเนี่ยท่าเนี่ยมาตัดเชนเนี่ยเลยส่วนเส้นอะไรกูเปลี่ยนไปแล้วเชลูเลยยาเลยเอาไปเอากูนี่น่าเรียนยูเลยอาณาบุกเอาเนี่ยจะจอยน์เบียร์เลยสักกับว่าจะมาไอ้สักกับติดตัวจ่ายไปเนาะยูอาณาบุกเอาเนี่ยส่วนลูบีด้าเดี๋ยวจะลูบีด้า ลูลูลูเรียพี่บีโร่อ่าอันยูจีไม่ใช่บาพี่มาเลยอันยูจีอ่ะบาลูเป็นเลยลูอันยูจีอ่ะมีคนเล่นตามด่านี่ฮะเลยนั่นไงนักการอะไรไอเดียมาตัวไอเดียมาลูกเชียงกันยังใช่สิเดะแต่พี่เอเซ่ต้นอาชีพเรื่องลูเรื่องสิลูอ่ะนั่นไงนักการอันนี้นั่งกูกูนี่บ่เป็นเนาะมากูนี่ละไอตะโคดมีอะไรโซเรียนดูฮะส่วนอันนี้ลูเรื่องสิเนี่ยลูกอ่ะนั่นไงนักการเป็นจริงอะไรมาไม่เป็นเยอะอู้บาพี่ลูเรื่องส่วนลักที่ลับ ที่ปัจจัยนี่โอ้แล้วมาทัวร์อยู่ว่าแม่รู้อ่ะตะโคเรียพี่นี่รู้ไหมเอ้าจ้าจะมาโรยอ่ะเอ้าเราโอ้มาตีไปเนี่ยพอไปทัวร์ไปเนี่ยไม่เอาเรียนยูยูไม่ไปดูไปยูยูมาโรโอ้ซาบอมาโรโอ้ตัวยาวยาวกูมีคนเนี่ยปีอ่ะสุดหรอไอ้ตาตมีเดียเสียเดียเปียสีเปียเสียเดียมาเป็นเดียมาเรียพี่ไหมเราไปจ่ายตั้งแต่ทำไมตั้งแต่เนี่ยเราจะทำไมตั้งแต่เอาไม่เอาคนเนี่ยลุงโยมาพี่อ่ะ ก็เขาเรียกกูแล้วชาวเด็กอาจารย์ก็มอนี่เป็นรถเป็นรถสายสายมาเลยมาที่นี่เอาไม้มาชี้เราเขาบอกจะท้าวะเออกูต้องการกูตัวยาวมาทีละไม้อะฮิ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 
อะไรเนาะอตันเปียอีเนี่ยตายอีล่ะมายิเสียงเล้งงาชาวยากว่าไล่สิอ่ะเออยูดอยายบ่กว่าโครสิอ่ะกูตะกะโหตากุโตไปแล้วโดนท้าไล่ว่าเออมายะฮีโตไล่สิได้หลูเนี่ยอันตรายอยู่ว่าหลูเออแต่เจ้าหมดเปล่าล่ะเลยอ่ออะเปี้ยโหไม่ลุ้มไหนอูสรว่าไม่ลุ้มโลไม่ลุ้มเต้โลไม่ผิดตา อ่ะมาโกสิมาโอ้โกตันบีโอโตแต่เสียจริงเนี่ยลุงไงลุยเลยอันยาอีสิเลยช่วยเนี่ยนอนอันยาอีสิเลยอาเชยตรงอ่ะเปลี่ยนไหนนะข้าวสารไม่หอบกูอาเชยตรงอ่ะเปลี่ยนไหนนะฮะตู้ตัวตู้ซาเปลี่ยนตัวอ่ะข้าวสารไม่หอบกูเนาะเออเนเน่ติเนาะอันยูจีไม่ใช่เหรอบาผิดตัวมั้ยอันยูจีอ่ะลุไม่ก้าวเนี่ยไม่ใช่เสียจริงนะลุก้าวเนี่ยไม่ใช่เสียจริงนะลุก้าวเนี่ยเดี๋ยวฉันหน้าแกเสียจริงนะลุไม่ก้าวเนี่ยลุเดี๋ยวทุบเป
ဟို Fox News တို့ဘာလို့မှာပါမလာစေကြနေနော်အဲ့တော့ Fox News တို့ဘာလို့မှာပါလာတဲ့ခါကျတော့မျက်နှာသေးလေးတွေနဲ့အမလီကျွန်တော်မားပါကြီးကျွန်မမားပါပြီ No No one above the law အမေရိကမှာဥပဒေအထက်မှာဘာမှမရှိဘူးပြည်သူလူထုအတွက်ချထားတဲ့ဥပဒေတွေဖြစ်တဲ့အတွက် American ရဲ့ Any money good any money တွေကတကယ်ဗမာပြည်တွေကတကယ် civilian တွေတကယ်မီးလောင်ပြင်က စစ်ဘေးရှောင်လူတွေအတွက်ပဲ ရှင်တို့အယုံသွင်းသွားတဲ့စီဒီယန်ဝန်ထမ်းတွေတချို့အရန်ကိုဆင်းရဲပြီးအရန်ဒုက္ခရောက်သေးမဆားလို့တည်တဲ့မတာတော်ရှိနေပြီအဲ့လိုလူတွေအတွက်ပဲကျမတို့အမေရိကန်စီတီဇင်တွေရဲ့ဟိုကျမတို့အမေရိကန်စီတီဇင်မဟုတ်ပါဘူးနော့ only me အကောင်လုံးပေါ့အမေရိကန်စီတီဇင်မဟုတ်ပါဘူးနော့အိုလီမီအကောင်လုံးပေါ့အမေရိကန်တွေရဲ့အခွန်နဲ့ရထားတဲ့ဒီအလှူငွေတွေကရှင်တို့လိုလူမျိုးတွေလက်ထဲကိုမရောက်စေချင်ဘူးတကယ်1.8 million သောစစ်ပေးဆောင်လူတွေစီကိုပဲတိုက်ရိုက်ရောက်စေခြင်းနဲ့ဒါကတော့ကျမဥမာငကားပြောသလိုပေါ့နော်ငကားပြောသလိုပေါ့ကျွန်တော်တယောက်တည်းငကားမဟုတ်ဘူးတဲ့ကျွန်တော်တက်တက်လုံးဝငကားတွေကြီးပဲတဲ့ငကားငကောင်ပြုတ်ရင်နောက်ငကားငကောင်ကအမြဲရှိနေမှာတဲ့အဲ့တော့ခင်မိုးကလည်းမျိုးစီလေးတွေချပြီးပြီဖြစ်တဲ့အတွက်ကျမရဲ့နှမ်းစီလေးတွေကနော်ခင်မိုးမရှိလို့ရှိရင်လည်းအဲ့ဒီလူတွေကလည်းကျမလိုမျိုးပဲတယော
see Jay's own at ten. Jay Lou Yamas, Nancy, the Pilamas around my neighbor. No, Amanda, you know, Pona Lumia, Woozura, little. Along the young George Mare, Yama Bidu Bida, Bound Ocean, and Yuji Machine, Go, Shiba, go, Ago Bahalo, no? Oh, Colonna and a lady, no, go to Bobido, and then I can eat it. Lunga Luya ladies, you go. Chang Adao, no, Lada, Portena, and Portevo, no, Kimozo, eh? Lada, my little paper, who? In Lagari, Pills, and Yaina Molo, Lale, by Yare, checks, and Kimo Lura, and Yaiba. No, at all, Madao, so eh? And you all yell the yard, Nang, or say also in Adao, no, I'm you yell the other, and I tell me so, you're not they, I love you. โอ้จมตาเลยโมโพไปได้องค์สารไอ้ไดมะตั้วบาเลยโหลเนาะอะไรจังโมโลโอ้เสียซวยอย่างตอบาเลยเสียสิมาจมเราต้ายบิโอก้าวเสียจริงเนี่ยเสียสิมาใส่ใส่นี่ใส่ทาเลดิอันตรายสิบาเลยอ๋อเสียสิอ่ะแหละอ๋อมายี่อ่ะเปลี่ยนเต็มมาเลยเนาะมายี่อ่ะอะเต็มไอ้เตยได้ที่มายรู้หลูမျိုးอ่ะไอ้เราน้ํามาเลยล่ะ ทีแรกที่รู้อ่ะเต็นตัวมาเว้ยกูไม่ตีได้มาตัดแต่เนี่ยฐานะสู่ล่ะเนี่ยอะไรมาสิเดกูเลลายเลลาตะหลอกใส่ဝင်ซ้าจะได้สิเดอโจปิ๊ดซ่าฤาสิเดเนาะไอ้เจ้าหมูลูกาวลูดอฤาก็ยวยพี่တော့จมารุต้ายบิโออุ้ชุบเสียจินน่ะบาอัญญูจีเดก็ลูฤาอกုံลงปยုတ်เสียจินน่ะတော့မဟုတ်ဘူးอัญญูจีเดก็ต้ายบิโอปิดาฤาง้ายหญ่าพี่တော့เนาะโหโหบาเลยอโจไม่ยုတ်เสียจินเนี่ยกูๆๆ အရန်မကြည့်တဲ့လူမျိုးတွေကိုပဲကျမတို့ခြံပြီးတော့ကျမတို့ရဲ့ဟောကိုပေါ်ပြောတဲ့ယထာကြီးကဆက်ပြီးတော့ခုတ်ဖို့ပဲရှိပါတယ်လို့เนาะတချို့ကိုပေါ်ပြောသလိုပဲတွဲတိုင်းမှာဆက်ကောင်းပါပေမဲ့တချို့ကောင်းနေရာဖာကောင်းဖြစ်နေတဲ့အတွက်ကျမတို့ပြည်သူလူထုအတွက်မထိုက်တန်ဘူးလို့ကိုပေါ့ကိုအာနာနာနဲ့ပဲကိုပေါ့ရဲ့စကလုံးကိုယူသုံးလိုက်ပါတယ်လို့เนาะတွဲတိုင်းမှာတော့ဆက်ကောင်းပါပါတယ်ကိ
American power boy, 1.02 billion she bought it. Okay, we bought it. 50% no lie. Then I allow Jamale, no. Mike came up by the Sudan without you know our army.